잠자는 동안엔 재채기를 할 수 없다. 안녕하세요, 여러분. 오늘은 우리 몸의 신비한 사실에 대해서 알아볼까 해요. 잠자는 동안 재채기를 할 수 없다는 사실 알고 계셨나요? 이 놀라운 사실은 렘 수면 중에 뇌가 재채기 반사를 차단하기 때문이라고 하네요. 수면의 가장 깊은 단계에 있을 때는 재채기를 담당하는 뇌의 일부가 쉬게 된다고 합니다. 따라서 코에 자극적인 물질이 있어도 갑자기 재채기가 나올 일이 생기지 않게 되는 거죠. 렘 수면 중에는 뇌가 일종의 인지 모드로 전환돼 불필요한 방해 없이 신체가 필요한 휴식을 취할 수 있도록 합니다. 즉, 뇌는 재채기보다 수면을 우선시하는 상태가 된다는 이야기죠. 약간의 먼지 때문에 몇 분마다 깨어난다고 상상해보세요. 벌써부터 피곤해지지 않나요? 우리도 뇌도 잠을 위해서 잠시 재채기 모드 오프. 여러분의 구독은 영상 제작에 큰 도움이 됩니다.